이제 좀 서늘하시죠? 제 차례라 그렇습니다. 저희가 어느덧 벌써 이렇게 탑세븐이 된 지 1년 반이 다 됐어요. 그래서 어쨌든 꿈을 위해 도전했었고 이렇게 또 여러분들 계속 만나고 있는 그런 행복을 좀 표현하기 위해서 거위의 꿈을 좀 선물해드리겠습니다. 고맙습니다. 같이 불러주세요. 난 꿈이 있었죠. 버려지고 찢겨 남루하여도 내 가슴 깊숙이 보물과 같이 간직했던 꿈 새로운 누군가가 뜻모를 피우세 내 등 뒤에 흘리대도 나 참아야 했죠. 참을 수 있었죠. 그날을 위해 늘 걱정하듯 말하죠. 헛된 꿈은 독이라고 세상 끝이 정해진 책처럼 이미 돌이킬 수 없는 현실이라고 그래. 나를 묶을 순 없죠. 내 삶의 끝에서 나 웃을 그날을 함께해요.